মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইয়ান বুঝাইতাম চাইদ্দে, হায়াত অইয়্যে দে বেশি দামি। কিছু গরন ছাড়া শুধু নাম লইয়েরে গেইলে কবরর মইধ্যে হনো হাম নাই। এডে নাম ন চিনে, এডে হাম চিনে দে। ইসলাম ধর্মর সৌন্দর্য অইয়্যে দে ইয়ান। ইসলাম ধর্মর সৌন্দর্য অইয়্যে দে আল্লার পয়গম্বরে জন্নতর নারী অলর সর্দার ফাতেমারে হঅদ্দে, يا فاطمة أنقذي نفسك من النار। ও ফাতেমা, তুঁই আমল গরি তোঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। ইয়ান ইসলামর সৌন্দর্য। নবীয়ে নিজর কন্যা সন্তানরে হঅদ্দে, তোঁয়ারে তুঁই আমল গরিয়েরে নিজরে জাহান্নামত্তুন বাঁচাই লও। আর আঁর মাথাত ঢুকাই দিয়ে দে, 54তম আওলাদে রসুল আইয়্যে দে, ইবাত্তুন উগ্গা আপেল কিনি লইলে জন্নত নিশ্চিত। দেইক্কো নি? হত বড় ধোঁকাবাজি গরি আল্লাহ। রসুলে হঅদ্দে, يا فاطمة أنقذي نفسك من النار। ও আমার কলিজার টুকরা ফাতেমা, তুঁই অইলা দে জন্নতর নারী অলর সর্দার, ইয়ান ঠিক আছে, কিন্তু দুনিয়ার মইধ্যে আমল গরিয়েরে যঅ। হযরতে ফাতেমারে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু যেত্তে কবরর মইধ্যে রাহের, অনরা জানন, কবরর মইধ্যে রাহিয়েরে কি হঅর? ও কবর, ও মেডি, ও কবর, তোঁয়ারা চাইয়ো খবরদার, তোঁয়ারার বুকর মইধ্যে রাহা গেইয়্যে দে ইবা হন হইত ফারো নি? ইবা অইয়্যে দে বিশ্ব নবী, আঁরার নবীর কলিজার টুকরা হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ব্যবহার গইত্তে হুঁশিয়ারি গরিবা, আচরণ গইত্তে হুঁশিয়ারি গরিবা। আবার ডাক মারের, ইবা হন হইত ফারো নি? ইবা অইয়্যে দে জন্নতর যুবক অলর সর্দার, রাইহানাতায়া ফিল জান্নাহ, জন্নতর দুই গোলাপ, হযরতে হাসান এবং হুসাইন রাদিয়াল্লাহু আনহুমার আম্মাজান। ব্যবহার গইত্তে হুঁশিয়ারি গরিবা। 3 নম্বরর মইধ্যে আবার ডাক মারের, ও কবর, ইবা হন হইত ফারো নি? শেরে খোদা আলী কাররামাল্লাহু ওয়াজহাহুর স্ত্রী। খবরদার, ইবাল্লাই ব্যবহার গইত্তে হুঁশিয়ারি গরিবা। কবরত্তুন আওয়াজ বাইরের দে, আবু যর গেফারি রে, আঁরা হনো নবীর কন্যারেও ন চিনি, হাসান হুসাইনর মারেও ন চিনি, শেরে খোদা আলীর স্ত্রীরেও ন চিনি। ঈমান এবং আমল লইয়েরে আইলে আঁরার হাঁছে বাদশা, আর ঈমান এবং আমল যদি বেকুশ অই গিয়ে অয়, এমন ভাবে ছাপ মারিয়ুম দে এক ফাশর আড্ডি আর এক ফাশদি বাইর গরি দিয়ুম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ধোঁকা ন হাইয়ো, হডে 54তম বংশধর, আর হডে ডাইরেক্ট নবীর আওলাদ, হনো প্রকারর মধ্যস্থতা ছাড়া ডাইরেক্ট আল্লার পয়গাম্বরর কন্যা হযরতে ফাতেমারে যদি আমল গরি জন্নতত্তুন, জাহান্নামত্তুন বাঁইচতে হঅ দে অয়, জন্নত ফাইবল্লাই, জাহান্নামত্তুন বাঁচিবল্লাই যদি আমল গইত্তে হঅ দে অয়, আঁই শুধুমাত্র আওলাদে রসুলর ফোঁয়ারে এম্মাদান মিছিল গইল্লে জন্নতত যাইয়ুম, মুই ধোঁকাবাজি নঅ নে? আওলাদে রসুলর আতত্তুন উগ্গুয়া 1 লক্ষ টিঁয়া দি হাইয়া আপেল কিনিলে জন্নতত যাইয়ুম মুই, অথবা জন্নতর এক্কান টিকেট কিনিলে দুনিয়াত থাইয়েরে জন্নতত যাইয়ুম মুই। ইয়াত্তুন বড় ধোঁকাবাজি আর অই ন ফারে। না, না, ইনত্তুন বেগ্গুন সরি আইয়ো, ইন অনরে ভুল বুঝার দে। ইসলাম ধর্মর নিয়ম অইয়্যে দে, যদি বাফত্তুন ঈমান থাহে, ডাইরেক্ট ফোয়াত্তুন যদি ঈমান ন থাহে, ডাইরেক্ট নবীর আওলাদ অইলেও জাহান্নামত যা ফরে। এইল্লা আছে না নাই? হযরতে ইব্রাহিম আলাইহিস সালাম চঅয়া, ইয়ার উল্টা বাফত্তুন ঈমান নাই, ফোয়াত্তুন ঈমান আছে। নূহ আলাইহিস সালাম বাফত্তুন ঈমান আছে, ফোয়াত্তুন ঈমান নাই। ডাইরেক্ট আওলাদে রসুল কেনান জাহান্নামত গেইয়্যে। আর কাফেরর সন্তান ইব্রাহিম আলাইহিস সালামরে আল্লায় খলিল বানাই লইয়্যে, সুবহানাল্লাহ। هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چو کنعان را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. এতাল্লাই ইসলাম ধর্মর সৌন্দর্য অইয়্যে দে, আমল গরিয়েরে যঅ। টিকেটর হাম নাই। ইন কি জাল বঅদ্দে নাকি? টিকেট দেহাই যঅর দে। ইন কি শোরুমত ঢুকদ্দে নাকি? টিকেট দেহাই যঅর দে। ইন কি নোয়া নোয়া হদি কেলা বতুয়া বিয়া অই যায় টিকেট সিস্টেম। যিবাত্তুন টিকেট আছে ইবারে ঢুকায়, টিকেট ন থাইলে যঅ গই এন হয়। জন্নত ইয়ান কেলাব নাকি? টিকেট দেহাই ঢুকদ্দে। আর টিকেট ইয়ান লই হডে যাইবো, আর হবরর দিনে মেডিয়ার সাথে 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 গরি দিবো। এতাল্লাই ইন এব্বে ধোঁকাবাজি। ইক্কে ন। ইক্কে ন। হদ্দে না, নিশ্চিত হদ্দে জন্নত। কেনে? হদ্দে দরবার শরীফত্তুন হঅর টুরা আনিয়েরে দি। ইন ন বাক্কু। ইন এডে ভিতরে থাআ ফরিবো ইয়া। এডে তাহিলে কিচ্ছু ন লইলেও হাম অই যাইবো। আর এডে নাই। এডে কোরআন শরীফ রাইলে কি? হ্যাঁ? এতল্লাই ইসলামর সৌন্দর্য অইয়ে দে গরিয়েরে যঅ, নাম জুরাইয়েরে ন। হদে অমুক মারা গিয়ে দে, জানাজার মইধ্যে যেদিন ব্যানার, বেহেস্তত যাইবো। আর জনে হদে অমুক মারা গিয়ে দে, নিশ্চিত জন্নতি। কেনে? হদে জানাজা হনে ফরাইয়ে হইতে, হনে? বড় হুজুরে। আহা, দেইক্কো নিয়া? এই হত ডইল্যা ধুকাবাজি। ইন কিচ্ছু ন। বন্যার মইধ্যে মানুষ যুন নাকি জানাজাও ন ফায়, কফনও ন ফায়, দফনও ন ফায়, ফানিত বাই গেইয়ে, উন জাহান্নামত যাইবো নাকি? উন জাহান্নামত যাইবো নাকি? হাজার হাজার এমন মানুষ আছে যে যারার নসিবর মইধ্যে জানাজাও ন জুটে, কফনও ন জুটে, দফনও ন জুটে। কি লইয়েরে অহংকার গরদ্দে? নসিবত তাইলে জানাজা ফাইবা দে, নসিবত তাইলে কফন দফন ফাইবা দে, নসিবত যদি ন তাহে দে অয়, তকদিরত যদি ন তাহে দে অয়, কফনও ন মিলিবো, জানাজাও ন মিলিবো, দফনও ন মিলিবো। করোনাকালীন সময়ে দেক্কি দে হাজার হাজার কোটি টিঁয়ার মালিক, লক্ষ লক্ষ কোটি টিঁয়ার মালিক, বড় ব্যবসায়ী, শিল্পপতি, বড় আলেম, আবেদ, বুজুর্গ দুনিয়াত্তুন গেইয়্যই। ফারার মাইনষে উদ্দু হই ন ফারে, আতিক্কা করোনা ফারাই বুলি কিয়ারে ন হইয়েরে, দুইজনে মিলি যাইয়েরে দাফন গরি আইগিয়্যই দে, এইল্যা হাজার হাজার ঘটনা আছে। এতাল্লাই অহংকার নয়, দুনিয়ার মইধ্যে কিছু গরিয়েরে যঅ, জানাজা কফন দফন কিছু ন অইলেও, ভিতরে যদি ঈমান এবং আমল মজবুত তাহে দে অয়, ভিতরে যদি ঈমান এবং আমল মজবুত তাহে দে অয়, অনে জানাজা কফন দফন কিছু ন ফাইলেও আল্লার হাঁছে অনে বাদশার মতো সম্মানী অইবেন। সুবহানাল্লাহ। মক্কা নগরীর যেই অলিয়ে গলিয়ে, মুরে মুরে কাফের অলে মানুষ ঠিক গরি দিয়ে, যাতে গরি বাইরর মানুষ হনকিয়াই আঁরার নবীর হাঁছে ন আইয়ে, আঁরার নবীরে ফাগল বানাই, আঁরার নবীরে ফাগল বুলি হইয়ে, কবি বুলি হইয়ে, জাদুগর বুলি হইয়ে, মানুষর মাঝে ফাটল গরের বুলি হইয়েরে, মানুষ যুন তিয়া গরাই দিয়ে, এবার মানুষ আস্তে আস্তে ঢুকের, একজনে হদ্দে, হত্তু আইস্যো দে? হদ্দে আঁই ইয়মনত্তু আইস্যি দে। কিয়ল্লা আইস্যো দে? হজ গইত্তো। হদ্দে যিয়ানল্লা আইস্যো ইয়ান গরিয়েরে যঅ গই। এডে মক্কার মইধ্যে উগ্গুয়া ফাগল আছে, উগ্গুয়া জাদুগর আছে, উগ্গুয়া কবি আছে, ইবাল্লা দেহা ন গরিগিয়ো। ইবা বেশি হারাফ মানুষ, নাউজুবিল্লাহ। ইবা ভাইয়রে ভাইয়ত্তুন পৃথক গরের, ফোয়ারে বাফত্তুন পৃথক গরের, সমাজত বিশৃঙ্খলা গরের। ইবা উগ্গুয়া কবি, ইবা উগ্গুয়া জাদুগর, ইবা উগ্গুয়া ফাগল। নাউজুবিল্লাহি মিন জালিক। এই হতা ইন যারে হঅর, ইতে কি হঅর? ও ভাই রে ভাই, আঁর তো এত নুয়ান মনত ন আছিল। এনে ফুন্নিলাম মক্কার মইধ্যে উগ্গুয়া নবী আইস্যে বুলি হঅর দে। তুই হইয়স দে আঁল্লা বেশি ভালা অইয়্যে। ইবাল্লা দেহা গরন ছাড়া যেন আল্লায় আঁরে এত্তু বাইর ন গরে, ইয়ানল্লা দোয়া গরিস। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ মক্কার কাফের অলে চাইয়ে দে, আঁরার নবীর আনিত ধর্ম ইসলাম মক্কার এরিয়ার বাইরে ন যক। আল্লায় চাইয়ে দে অল্প টাইমত তামাম পৃথিবীত ছড়াই ফরক। হার গান অইয়ে? আল্লার গান অইয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আগমন গরি সর্বপ্রথম দাওয়াত দিয়ে দে কিয়র? তৌহিদ। সর্বপ্রথম দাওয়াত দিয়ে দে কি? তৌহিদ। তৌহিদ মানে কি? একত্ববাদ মানে আল্লাহ এক এবং অদ্বিতীয়, আল্লাহর জাতত সিফাতত সত্তাগতভাবে, গুণগতভাবে হনো প্রকারর অংশীদার আল্লাহর নাই। আল্লাহ এক এবং একক। ইয়ান অইলদে فإن التوحيد رأس الطاعة। সমস্ত এবাদতর মূল অইলদে তৌহিদ। সমস্ত এবাদতর মূল অইলদে কি? তৌহিদ। এই তৌহিদর উঅর যারা নাকি মৃত্যু পর্যন্ত অটল থাইত্তারে, আল্লাহ তারারে ফুরস্কার দিবো দে ইজ্জতে, মানে সম্মানে, শান্তিয়ে, তাড়াতাড়ি জন্নতুল ফেরদৌসর মেহমান বানাই দিবো। এতল্লা ইসলামর সর্বপ্রথম দাওয়াতর পার্ট অইলদে তৌহিদ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই যুগর মইধ্যে আগমন গরিগ্যে, ইয়ান অইলদে শিরিকে ভরা যুগ। মানুষ হাইয়ে হাইয়ে মুশরেক, এডে হনো ধর্ম নাই, হনো ন্যায় নাই, ইনসাফ নাই, যারে মারি যে বড় অইত্তারে, হনো শৃঙ্খলা নাই, সিস্টেম নাই, হনো ভেদাভেদ নাই, বড়য় ছোডরে স্নেহ নাই, ছোডয় বড়রে ইজ্জত সম্মান নাই, ইবা মা, ইবা ছেলে, ইনর হনো পার্থক্য নাই। এমনকি হনো জাগাত মইধ্যে বাপ মারা গেলে বাপর সম্পদ বাঁচাইবল্লাই নিজর সন্তানে আফন মার উদ্দা শাদি গরিগ্যে, নাউজুবিল্লাহ। এইল্লা এক্কান ব্যাপক হারে অন্যায় চলেদ্দে, সমস্ত অরাজকতা চলেদ্দে, সমস্ত বৈষম্যে ভরপুর এইল্লা এক্কান যুগর মইধ্যে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম আইয়েরে এক ঢাকদি আবু বকর নাই, আরেক ঢাকদি উমর নাই, হনোকিয়া নাই, একাই একজন তৌহিদর পক্ষে। আর সমগ্র পৃথিবী হয়তো খ্রিস্টান, হয়তো ইহুদি, অথবা হয়তো মুশরেক, তামাম পৃথিবী এক মিক্কা, আর একাই একজন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তৌহিদর পক্ষে শুধু একাই একজন। আইয়েরে যে দাওয়াত দিয়ে একমাত্র ভরসা গরিগ্যে দে হার উঅর? এডে ঢাকদি এইল্লা নে, হদে আঁই হই না। আঁর ঢাকদি, এক ঢাকদি উজুর আছে, আর ঢাকদি উজুর আছে, আঁই হইলে অসুবিধা কি? এইল্লা হনো সুযোগ ন আছে। একাই একজন। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে বড় মোজেজা অইলদে ইয়ান। কোরআনও সবচেয়ে বড় মোজেজা। কিন্তু আরো এক্কান মোজেজা অইলদে আঁরার নবীর, ইয়ান অইলদে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম যেত্তে নাকি ঈমান তৌহিদর দাওয়াত দের, একাই একজন তৌহিদর পক্ষে, আর গোডা পৃথিবী অইলদে মুশরেক, গোডা পৃথিবী অইলদে কাফের। এই সমস্ত মুশরেক কাফের বেগ্গুনর বিরুদ্ধে একাই একমাত্র ঘোষণা দিয়ে দে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই একমাত্র ঘোষণাকারী আঁরার নবী হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবীত আগমন গরাইয়ে। হুজুর দুনিয়াত আগমন গরিগ্যে, মক্কা নগরীত আছিল, 40 বছর আছিল, ইয়ার ফরে নবুয়ত প্রাপ্ত অইয়েরে আরো 13 বছর আছিল। 53 বছর মক্কা শরীফত হাডাই, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার মদিনা শরীফ গিয়ে হিজরত গরিয়েরে, এডে 10 বছর হাডাই, 63 বছর জিন্দেগিত মোট তিন ভাগে বিভক্ত। কবলান নবুওয়া 40 বছর, নবী অইবার আগে। বাদান নবুওয়া, নবী অনর ফর আবার দুই ভাগ। উগ্গা অইলদে কবলাল হিজরা, 13 বছর মক্কা শরীফ, আর উগ্গা বাদাল হিজরা, হিজরতর ফরে 10 বছর। এই 23 বছর নবুয়তি জিন্দেগিত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় চাইরগান কর্মসূচি বাস্তবায়ন গরিবল্লা ফাটাইয়ে। হগান কর্মসূচি? চাইরগান। ইন কি? এই আয়াত ইবার মইধ্যে আল্লাহ বয়ান গরের, লাকাদ মান্নাল্লাহু আলাল মুমিনিন ইয বাআসা ফীহিম রাসূলাম মিন আনফুসিহিম ইয়াতলু আলাইহিম আয়াতি ওয়া ইউযাক্কিহিম ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমা ওয়া ইন কানু মিন ক্বাবলু লাফী দালালিম মুবীন। এই চাইরগান কর্মসূচির 1 নম্বর অইলদে ইয়াতলু আলাইহিম আয়াতি। ও আমার হাবিব, আমার নবী, অনে মানুষ অলরে সর্বপ্রথম কোরআন শরীফর তেলাওয়াত গরি গরি ফুনন। ও সর্বপ্রথম কি? কোরআন শরীফর তেলাওয়াত গরি গরি ফুনন। এই যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রথম হাম তেলাওয়াতে কোরআন, ইয়ান এক্কান মুস্তকিল, এক্সট্রা, আলাদা, পার্সোনাল এবাদত। পার্সোনাল এবাদত। কিয়া? ইয়ার ফরে হদ্দে, ওয়া ইউযাক্কিহিম, ইয়ার ফরে হদ্দে, ওয়া ইউআল্লিমুহুমুল কিতাব। কোরআনর তালিম দিবল্লাই, উগ্গুয়া তালিম আর উগ্গুয়া তেলাওয়াত বেশ কম আছে। কোরআনর তালিম ব্যাখ্যা যিন আছে, ইন দিবল্লাই তেলাওয়াত গরা ফরিবো ন ফরিবো? এই কোরআনর ব্যাখ্যা গরিবল্লা আগে তেলাওয়াত গরা ন ফরিবো? জান নাকি? আলিফ লাম মিম, ইবার ব্যাখ্যা কি? আল্লাহ জানে, আর কেউ ন জানে। যালিকাল কিতাব, ইবার ব্যাখ্যা কি? এই কিতাব। তইলে এই কিতাব ব্যাখ্যা ইয়ান গরিবার আগে যালিকাল কিতাব ফরা ন ফরের ইয়া? তো ফরেদ্দে তেলাওয়াত আছে দে ন? তো তেলাওয়াত তো তালিমর মইধ্যে আছে, ব্যাখ্যার মইধ্যে আছে। এক্সট্রা আবার ইয়াতলু আলাইহিম আয়াতিহি হইয়ে দে কিয়ল্লাই? হদ্দে তালিমে কিতাব ইয়ান যেন এবাদত, তেলাওয়াতে কিতাব, তেলাওয়াতে কোরআন, ইয়ানও আলাদা এক্কান এবাদত, আলাদা এক্কান এবাদত। এবাদত দে কেন এবাদত? যেই চাইর কর্মসূচি লই আল্লায় আঁরার নবীরে আগমন গরাইয়ে, চাইর কর্মসূচির প্রথম নম্বর কর্মসূচি কোরআনর তেলাওয়াত গরন। আচ্ছা, এই এবাদত্তান ইত্তার ওয়াবি, সুন্নি, হরা, নরম, দর, মিডা, তিতা, ওয়া টুফি, গুল টুফি, তিয়াই সালাম, মুইতই সালাম, বই সালাম, বেগ্গিন ইত্তার রাহো যায়। এনে শুধু নফস তেলাওয়াতে কোরআনর আমল্লান। এই অনরার পূর্ব বৈলছড়ির মইধ্যে, পূর্ব বৈলছড়ির মইধ্যে প্রত্যেক ঘরে ঘরে নিয়মিত প্রত্যেক দিন জোয়ান বুড়া, মাইয়াফুয়া মরতফুয়া বেগ্গুনে সকাল বিকাল দুই টাইম বই বইয়েরে ঘরত ফরেদ্দে ন? হত দিনর? হায় রে, আঁরারে হন বেকুইচ্চা হামত লাগাই দিয়ে দেহন না। 70 বছর বয়স ফারাই গিয়ে। অমো, এডে সাত বানাইতে বই থাইক্কে। বইয়েরে দরুদ শরীফ ফরা না, কোরআন শরীফ ফরা না, সুবহানাল্লাহ হওয়া না। থোড়া, ওয়াবি নে সুন্নি? এই যে ন জানো? হদ্দে না। তো 70 বছর গেইয়ে দে, এই যে ওয়াবি সুন্নি ঠিক গরি ন ফারো, আমল হত্তে গরিবে? মানুষ বাঁচিবো হ বছর? ইন হইজ্জাত লাগাই দিয়েরে, কি কি জিনিসত্তুন আঁরারে মাহরুম গরি গেছে অয়া। আঁরা এত বড় নবীর আশেক, এত বড় নবীর উম্মত, আঁরা নবীর আগমনে কি ন গরির, নবীর আগমনে কুটি কুটি টিঁয়া হরচ গরির, কিন্তু নবী কিয়ল্লাই আইস্যে দে, যেই চাইর কর্মসূচি বাস্তবায়ন গরিবাল্লাই নবী আইস্যে, প্রথম মানত বেগ্গুন ফেইল। বেগ্গুন ফেইল। তেলাওয়াতে কোরআন হনো ঘরত নাই। আর তাইলেও শুদ্ধ দে। কোরআন শুদ্ধ গরি ফরি ন জানে। পোস্টারর মইধ্যে টাইটেল সহ গই পাঁচ লাইন। ইমামে আহলে সুন্নত, গৌসে জামান, হাদিয়ে বরতর, পাঁচ ছ লাইন উপাধি। কিন্তু আল্লাহর কোরআন বিশুদ্ধভাবে, সহিভাবে যদি ফরিত ন জানে দে অয়, তামাম দুনিয়ার টাইটেল বেগ্গিন আনি দিলো, আঁই মনে গরি দে যিবার কোরআনর তেলাওয়াত তো অশুদ্ধ আইজো, এদ্দুর বয়স অনর ফরও, এদ্দুর ফন্না ফরনর ফরও, আল্লাহর কোরআন শুদ্ধ গরি ফরি ন জানলে দুনিয়াত আইয়ানি এদ্দে বেকার। গর্গি দেখি আঁই। ওয়াবি সুন্নি ইত্তার রাহো, ইন লই হইজ্জা ন গরিগিয়ো। বিশুদ্ধ কোরআনর তেলাওয়াত সমাজর প্রত্যেকটা ঘরে ঘরে যতদিন বাস্তবায়ন ন অয়, নবীর আগমনর প্রথম কর্মসূচিত বেগ্গুন ফেইল অই যাইবো। কি আছে আঁরাত্তু? বাদ দি চাকচক্য হদিন জাকজমক বাদ আর কি আছে? কিচ্ছু নাই তো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ যে প্রথম দায়িত্ব দিয়ে দে, ইয়াতলু আলাইহিম আয়াতি, ও নবী, অনে কোরআনে মজিদর তেলাওয়াতরে প্রতিষ্ঠা গরন। আজিয়া মুসলমান সমাজত চঅ। আরো হয় যে, আগর যুগর মানুষ, মানুষ কি আছিল দে? উগ্গা ইউটিউবর চ্যানেল নাই, ফেসবুকর উগ্গা আইডি ন আছে, উগ্গা ঘড়ি তো ন আছিল দে। ঘড়ির টাইম চাইয়ে দে হইল্লা, বেইল চাইয়ে দে। আর জোহরত তো ইয়ে, এহন মসজিদ গিয়ে দে। ইয়ে বউত ভালা ন আছিল নে? অক্ত অইবার আগদি গিয়ে অই, ইয়ে আঁই তো হইদ্দে। দূর, আরো 5 মিনিট আছে। যাইতে 2 মিনিট লাইবো, তন আর এক্কা বই। এন গইত্তে গইত্তে জমাত গিয়ে অই। আল্লাহ। আল্লাহ হদ্দে, ও আমার হাবিব, অনর প্রথম দায়িত্ব অইয়ে দে কোরআন শরীফর তেলাওয়াত। আজিয়া বর্তমান মুসলমান অলর সমাজর অবস্থা চঅ। প্রত্যেকটা ঘরর মইধ্যে অবশ্য অবশ্য গান বাদ্য বাজানা অবশ্যই আছে, কিন্তু হনো ঘরর মইধ্যে কোরআনর তেলাওয়াত নাই। আঁর গান আশেকে রসুলর ঘর কেন অইবো? আঁই হন যুগত আছি দে, হন তালত বিস্কুট বুড়াইদ্দে, হবর আছে না? রসুলে ফরমাদ্দে, আল্লায় আঁরে যেই কর্মসূচি বাস্তবায়ন গরিবাল্লা ফাঠাইয়ে, প্রথম নম্বর কোরআনর তেলাওয়াত। এই কোরআনর তেলাওয়াত লইয়েরে যদি ফুরা বৈলছড়ির মইধ্যে উগ্গা জরিপ চালাই চাইলে, 100-র মইধ্যে 99আন ঘর ফেইল অই যাইবো। হনো ঘরত কোরআন তেলাওয়াত হত্তু গরিবো নাই এদ্দুর। উগ্গা কোরআন শরীফ নাই এদ্দুর। আতিক্কা তাইলে অইবো, এডে ন রাই মসজিদত দিয়ে আইয়ে দে। আঁরার মৌলানা আশরাফ আলী সাহেব হুজুর মুদ্দাজিল্লুহুল আলী হুজুর উগ্গা মেসাল দিয়ে দে, মানুষ উগ্গা বলে ঘরত্তুন সাদা হঅর এক্কান বেরাইয়েরে, কোরআন শরীফ উগ্গা লইয়েরে মসজিদত যার। মসজিদর খাদেমে বাদ দি বান্ডা ফুরত দে, ইতে বলে দেইক্কে। দুঁরি আইয়েরে বলে হদ্দে, কি আঁরে দঅ। দিয়ে। তে চিবিয়েরে থাকতে ধর। হদ্দে ইবা কি? হদ্দে ইবা আঁর ঘরত থাকি গিয়ে দে কোরআন শরীফ। তো তুঁই কি বলি ঠার গিয়ে দে? হদ্দে আঁই লুডু ফিডার, বুঁদা বলি ঠার গিয়ে দে। তো ইবা এডে কেল্লা আইস্যে? হদ্দে ইবা ভুলে আঁর ঘরত থাকি গিয়ে দে। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور و جوہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক হতান বুঝাইতাম চাইদ্দে, ওয়াবি সুন্নি হইজ্জা ন গরিগো, ইন লই ফাটাফাটি ন গরিগো, ইন বেগ্গিন বাদ দঅ গই, মসজিদর ইমাম সাবরে ধরিত ফারো, বৈলছড়ি মাদ্রাসার উগ্গা হাফেজে কোরআনরে ধরিত ফারো, মোটামুটি যে হনো উপায়ে আল্লাহর কোরআন বিশুদ্ধভাবে তেলাওয়াত গরো গই, সহি শুদ্ধভাবে কোরআনে মজিদর তেলাওয়াত সমাজর মধ্যে প্রতিষ্ঠা গরো গই, প্রত্যেক ঘরর মধ্যে সকাল বিকাল কোরআনে মজিদর তেলাওয়াত চালু গরো গই। তামাম পৃথিবীর সমস্ত বেঈমান কাফের অল বেগ্গুন আজিয়া মুসলমান অল বেগ্গুনরে লইয়েরে নাচেদ্দে, মুসলমান অলরে খেলনার ফুতুলর মতো লইয়েরে নাচাদ্দে। সমস্ত বেঈমান কাফের বেগ্গুন মুসলমান নিধনত লামি গিয়ে দে। ফিলিস্তিনর মজলুম মুসলমান অলর পক্ষে উল্লেখযোগ্য হনো মুসলিম রাষ্ট্রই বিবৃতি দিবাল্লাই সাহস ন গরেদ্দে। তামাম দুনিয়ার বেঈমান ইহুদি খ্রিস্টান বেগ্গুন মুসলমান অলর উঅর এমন ভাবে মুসলমান অলরে জিম্মি গরি রাইক্কে দে। ইন বেগ্গিনর হারন অইয়ে দে, ও মুসলমান, তেলরে সম্পদ বুঝিলি, কোরআনরে কা সম্পদ মনে ন গইল্লি, টিঁয়ারে সম্পদ মনে গইল্লি, কোরআনরে কা সম্পদ মনে ন গইল্লি, ক্ষমতারে সম্পদ মনে গইল্লি, সম্মানর পাত্র বানালি, আর কোরআনে মজিদরে কেনে সম্মানর পাত্র ন বানালি? কোরআনে মজিদ বলে প্রত্যেক ঘরত্তুন বই বইরে আল্লাহর আদালতর মধ্যে বলে কোরআন শরীফে নালিশ দেদ্দে, বদদোয়া গরেদ্দে। ও ভাই, যেই ঘরত্তুন আল্লাহর কোরআনে অনল্লাই বদদোয়া গরের, বড় পীর সাব হদ্দে গৌসুল আজম আনিয়েরে ঘর ইয়ানর মধ্যে দোয়া গরাইলে কি হাম অইবো হঅ চাই? تا قوم سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں، تعویذ بنایا جاتا ہوں، دودھوں کے پلایا جاتا ہوں، تا قوم سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں۔ কোরআনে মজিদে আল্লাহর হাছে ফরিয়াদ গরেদ্দে, পরওয়ারদিগারে আলম, অনে আঁরে মানব জাতির হেদায়তল্লাই, পথ প্রদর্শনল্লাই ফাটাইলান দে। আঁই তো এই আশেকে রসুলর ঘরত ফরি থাইক্কি দে আজিয়া 11 বছরর, 14 বছরর, প্রত্যেক দিন প্রত্যেক হাম ঠিক মতো গরে, ঠিক মতো টিভি ফুছেদ্দে দেহা যার, ঠিক মতো রিমোটর ব্যাটারি ফাল্টাদ্দে দেহা যার, ঠিক মতো ডিশর লাইন ঠিক গরেদ্দে দেহা যার। পরওয়ারদিগারে আলম, আঁরে তাকত মধ্যে রাইক্কে দে আজিয়া 15 বছরর, জোয়ান হঅ, বুড়া হঅ, আঁরে সেই উদ্দেশ্যত্তুন বঞ্চিত গরি দিয়ে। যেই ঘরত্তুন কোরআনে মজিদে এভাবে আল্লাহর দরবারর মধ্যে বিচার দিবো, নালিশ দিবো, এই ঘর ইয়ানর মধ্যে যত বড় পীর সাবে দোয়া গরিবো গরুক, ওই ঘর এবং ঘরর মানুষ বেগ্গুন অভিশপ্ত ন অইবো না? যেডে কোরআনে বদদোয়া দের, হনে? আঁই বদদোয়া দিলে ফরিতো ফারে, নঅ ফরিত ফারে। মানে গরম ফানি ঘর ফুরে ন, আঁর বদদোয়া কি অইবো? কিন্তু যেডে আল্লাহর কোরআনে বদদোয়া দের, এনে আঁই শুধু হইদ্দে অভিযোগর হতা। হইদ্দে রে, এন অই যার গই, আঁর ব্যবসা বাণিজ্য বেন্দি শেষ অই যার গই, ইন্দি ইতে উগ্গা এন গরে, ইন্দি ফোয়া উগ্গা দেগি, ইন্দি এন অইয়ে। সমস্ত মুসিবত বেগ্গিন আঁর মাথার উঅর কা? কিয়ল্লা হইদ্দে রে নি? ও কোরআনর অভিশাপ। এতাল্লাই মুসলমান বন্ধু অল, মুরব্বি অল, যে যিয়ান জানো ইয়ান ফরো গই। আঁই কোরআন শরীফর মাজদ্দি ফিষ্ঠা উল্ডা উল্ডা ফরি ন জানি দেরি। হম আজ হম যিয়ান জানি ইয়ান ফরো না। ইয়ান ফইল্লে লাভ আছে। মসজিদত্তুন বাইর অইয়ন, বাড়িত যাইবান, দোয়ানত যাইবান, বই বইয়েরে গিবত কা গইত্তান? আঁডি যাইবার সতি একজন আরেকজনরে হয়, অমো, ইতারত বলে কি অইয়ে? তোর ইনে কি অইয়ে দে? ইতারত কি, তোত্তু কি? হদে ইতারত বলে এন গরে, কি হাম্মান কি? ইন আঁরে বাদ দিবো না, ইন আঁর হামত আইবো না। মসইদত্তুন বাড়িত আইতে 5 মিনিট, 3 মিনিট সময় লাইবো। দোয়ানত নাস্তা গইত্তে যাইতে 5 মিনিট, 3 মিনিট সময় লাইবো। ইয়ানর মইধ্যে বই বই আঁডি আঁডি আইবার সতি মনে মনে অইলে ফরো না, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল্লাযিনা আনআমতা আলাইহিম, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। আমিন। এভাবে গরি সূরায়ে ফাতেহা ফরো। এবার এডে যেদুগ্গুন অক্কর আছে, আল্লাহর পয়গাম্বরে বয়ান ফরমার, উম্মত, মসজিদত্তুন বাইর অইয়েরে দোয়ানত যাইবার সতি, বাড়িত যাইবার সতি, একবার সূরা ফাতেহা ফইল্লা, আলাম তারা ফইল্লা, লিইলাফি ফইল্লা, আরাআইতাল্লাজি ফইল্লা, ইন্না আতাইনা ফইল্লা, ইজা জা ফইল্লা, তাব্বাত ইয়াদা ফইল্লা, কুলহু আল্লাহ ফইল্লা, বড় কুলউজু ফইল্লা, ছোড কুলউজু ফইল্লা, এই যেদুগ্গুন সূরা ফরিগিয়ো, এডে যেদুগ্গুন অক্কর আছে, হরফ আছে, প্রত্যেক হরফর বিনিময়ে 10খান 10খান সওয়াব আমলনামাত লিপিবদ্ধ অই যাইবো। সুবহানাল্লাহ। ইন ফাডা জালদি রুইত মাছ নয় না ভাই? আঁই তালত আছি না? আঁই আছি দেখি। সামনে ভোট দিবা বুলি হঅর দে নে। ইন কি ইবে দে? ও অমুক বলে দেখি অই। ইতারে বলে বেশি মারে। ইন আঁর হাম কি হইদ্দে? আঁর দাড়ি সাদা অই গিয়ো। এক ঠেং হবরত গেইয়ো। আঁরে ডাহের হবরর ফত্তিন। এই, আঁর ইন্দি আঁডি যদ্দে। তুই 80 বছর বয়স অইয়ে, চুল দাড়ি বাদে চোগর ভোঁরদ্দ সাদা অইয়ে। তুই এই যে দুনিয়ার গপ কিয়ল্লা মারদ্দে? হো হো হবর আঁরে ডাহের। মানুষর চুল ফাগে দে হন্দি? তুইল্লেন না? ইতে। চাইয়ো না, মানুষর চুল ফাগা আরম্ভ অয় দে হন্দি? হান চাবার গুরাত। কিয়ল্লা হইতে পারে? হদে ইয়ত দুইয়ান চাইরগান ফাইক্কে মানে, আরগিন কি অইয়ে? বাতি অইয়ে হঅ না, কি অইয়ে? মরিচ বেচে দে দেইক্কো না দোয়ানত? বাজারর মইধ্যে মরিচ বেচে দে, মরিচ বেগ্গুন কেঁচা অইলেও ফঅনা মিক্কা 28 টুয়া উদ্দে এনগরি ছিঁড়ি দে। কিয়া? কাস্টমারে যেন এন হয়, এডে যে 28 টুয়া ফাইক্কে আরগুন ন ফাগিলে হমাজ হন কি অইয়ে? বাতি অইয়ে। আল্লাহ হদ্দে বন্দা, তোঁয়ার হান চাবার গুরাদি চুল ফাগা আরম্ভ অদ্দে, তুইল্লাত ন ফাগের আগদি হান চাবার গুরাদি ফাগেদ্দে। এনগরি হলফ লাগাইয়েরে হালা কিয়ল্লা গরদ্দে? তুঁই চুল হালা গরিত ফারিবা দে, বয়স হমাইত ফারিবা নে? বয়স দে বারাত আছে দে নয় নে? হালা চুল লইয়েরে হাজার হাজার মানুষ কবরত ন যাগই নে? অ বন্দা, হান চাবার গুরাদি চুল কিয়ল্লা ফাগের হইত ফারনি? হানে হানে তোঁয়ারে যাইয়েরে এক্কান হবর দেদ্দে। ও বন্দা, তোঁয়ার হান চাবার গুরাদি আঁই ফাগির মানি, আরগিন বেগ্গিন বাতি অইয়ে, তোঁয়াত্তুন কবরত যাইবার টাইম হাছা অইয়াই, এই যে জাগা জমিন লইয়েরে ধুকাবাজি গরি কিয়ল্লা জাগা কিনর হঅ, এখনো ফইয্যন্ত ভাইয়রে ঠকাইয়েরে কিয়ল্লা জাগা মারি দর হঅ, এখনো ফইয্যন্ত সুদ কিয়ল্লা হঅ দে হঅ, এখনো ফইয্যন্ত বইনর সম্পত্তি বইনরে বুঝাই কেনে দর হঅ, এখনো ফইয্যন্ত নামাজর টাইমর মইধ্যে চার দোয়ানত বইয়েরে আর হতদিন টেলিভিশন চাবি? ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله. অ বন্দা, আইজো কি সময় ন অইয়ে না আল্লাহরে এক্কা ডরাইবল্লাই? আঁই হান চাবার গুরাদি তোরে হানে হানে ফরামর্শ দিদ্দে, সমস্ত অন্যায় ছাড়ি দে, টেলিভিশনর চার দোয়ানত বই আড্ডা দিয়ানি ছাড়ি দে, বই বইয়েরে আল্লাহর দরবারর মইধ্যে জন্নতর খোরাক তৈয়ার গরো গই, জন্নতর বিল্ডিং তৈয়ার গরো গই। আল্লাহর পয়গাম্বরে বয়ান ফরমার, তোঁয়ারা যাতে জমিনত বিচরণ গরিয়েরে একবার সুবহানাল্লাহ হইলা, আলহামদুলিল্লাহ হইলা, আল্লাহু আকবার হইলা, অথবা একবার দরুদ শরীফ ফইল্লা, ইন বেগ্গিন জন্নতর মইধ্যে, আখেরাতর মইধ্যে পরিপূর্ণভাবে হনো প্রকারর বেশ হম গরন ছাড়া বেগ্গিনর সওয়াব আল্লাহর হাছে ফাইবা। সুবহানাল্লাহ। এতল্লা হান চাবার গুরাদি চুলিনে অনরে দাওয়াত দেদ্দে। আর হতদিন সুদ খাইবা, হতদিন ঘুষত তাই যাইবা গই, হতদিন ভাইয়রে ঠকাইবা, হতদিন বইনরে সম্পত্তিত্তু মাহরুম রাইবা, বইন ইবা গজা আই আই ফিরি যার গই, হতদিন ফইয্যন্ত বাজারর মইধ্যে মানুষ অলরে ব্যবসার নাম দিয়েরে ঠকাইবা, ইন বেগ্গিন হঅর হান চাবার গুরাত। চুলি নে, কিন্তু আঁই ন বুঝির দে। আঁই আছি তো শুধু আঁর তালত, হ্যাঁ না? 80 বছর অইয়ে দে ইবার তুমি চাল্লাইলে, অমো, আক্কু, কেন আছো? আঁই হইলে, ওডা দোয়া গরিস, বৈলছড়ি কেবি বাজার আছে দে, ওইন্দি, ঢাকা দি 2 ঘন্টা জাগা, হতাবার্তা চলের। তুঁই আর জাগা কেন গরিবা? ঠেকা হবরত গেইয়ো। দুনিয়া হদিন এইল্লা দে। আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، منهومان لا يشبعان، منهوم في العلم لا يشبع منه، ومنهوم في الدنيا لا يشبع منها، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, দুই প্রকারর লালসির ফেট ন ভরে। উগ্গা অইয়ে দে যারা এলমর লালসিত ফরি গিয়ই, ফিষ্টাকে ফিষ্টা মুতালা গরে, কিতাব ফরাফরি গরে, ন ফুরায়, এগজা ফরাত তাই, শেষ নাই। ফিষ্টার ফর ফিষ্টা ফরাত আছে। ইবারে টাইমে ন কুলার ফন্না ফরের। আর আঁই 24 ঘন্টাত 18 ঘন্টা মোবাইল লই। منهوم في العلم لا يشبع منه، ومنهوم في الدنيا لا يشبع منها. আর উগ্গা অইয়ে দে দুনিয়াদার, টিঁয়াওয়ালা, টিঁয়ায় ন কুলায়। হদে এই দুই প্রকারর লালসি হনোদিন ইতারা পরিপূর্ণভাবে তৃপ্তি ন মিটায়, ইন এগজা লালসি গরাত থাকে। তে ইন বেগ্গিনত্তুন ফিরি আইবল্লাই অনরে ফত্তিন দাওয়াত দের। ইনত্তুন ফিরি আইয়ো, পরকালল্লাই এক্কা গরি চিন্তাশীল। ইন আর সময় ন ফাইবান। গত বছর মাহফিল ইয়ানত আছিল দে, মানুষ বেগ্গুন আছে না? আছে না? এ বছর হাড্ডা হে হন বইস্যে চ। আগামী বছর তারিখ ঘোষণা গরি গেইয়ে দে আঁর ভাইয়ে, আঁই তাইলে, অথবা আঁই ন তাইত্তারি, অনে তাইত্তারন, আঁই ন তাইত্তারি, আঁই তাইলে, অনে ন তাইত্তারন। হাড্ডা হে হন বইস্যে চাইলে দেইবান দে আগামী বছর এডে আঁর ঢাকা দি বইস্যে দে বউত মানুষ কবরত। দুনিয়া এইল্লা দে, চন না নে? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইয়ান বুঝাইতাম চাইদ্দে, হায়াত অইয়ে দে বেশি দামি। কিছু গরন ছাড়া শুধু নাম লইয়েরে গেইলে কবরর মইধ্যে হনো হাম নাই। এডে নাম ন চিনে, এডে হাম চিনে দে। ইসলাম ধর্মর সৌন্দর্য অইয়ে দে ইয়ান। ইসলাম ধর্মর সৌন্দর্য অইয়ে দে আল্লাহর পয়গম্বরে জন্নতর নারী অলর সর্দার ফাতেমারে হদ্দে, يا فاطمة أنقذي نفسك من النار। ও ফাতেমা, তুঁই আমল গরি তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। ইয়ান ইসলামর সৌন্দর্য। নবীয়ে নিজর কন্যা সন্তানরে হদ্দে, তুঁয়ারে তুঁই আমল গরিয়েরে নিজরে জাহান্নামত্তুন বাঁচাই লও। আর আঁর মাথাত ঢুকাই দিয়ে দে, 54তম আওলাদে রসুল আইয়ের দে, ইবাত্তুন উগ্গা আপেল কিনি লইলে জন্নত নিশ্চিত। দেইক্কো নি? হত বড় ধোঁকাবাজি গরি গিয়ে আল্লাহ। রসুলে হদ্দে, يا فاطمة أنقذي نفسك من النار। ও আমার কলিজার টুকরা ফাতেমা, তুঁই অইলা দে জন্নতর নারী অলর সর্দার, ইয়ান ঠিক আছে, কিন্তু দুনিয়ার মইধ্যে আমল গরিয়েরে যও। হযরতে ফাতেমারে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু যেত্তে কবরর মইধ্যে রাহের, অনরা জানন, কবরর মইধ্যে রাহিয়েরে কি হর? ও কবর, ও মেডি, ও কবর, তুঁয়ারা চাইয়ো খবরদার, তুঁয়ারার বুকর মইধ্যে রাহা গেইয়ে দে ইবা হন হইত ফারনি? ইবা অইয়ে দে বিশ্ব নবী, আঁরার নবীর কলিজার টুকরা হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ব্যবহার গইত্তে হুঁশিয়ারি গরিবা, আচরণ গইত্তে হুঁশিয়ারি গরিবা। আবার ডাক মারের, ইবা হন হইত ফারনি? ইবা অইয়ে দে জন্নতর যুবক অলর সর্দার, রাইহানাতায়া ফিল জান্নাহ, জন্নতর দুই গোলাপ, হযরতে হাসান এবং হুসাইন রাদিয়াল্লাহু আনহুমার আম্মাজান। ব্যবহার গইত্তে হুঁশিয়ারি গরিবা। 3 নম্বরর মইধ্যে আবার ডাক মারের, ও কবর, ইবা হন হইত ফারনি? শেরে খোদা আলী কাররামাল্লাহু ওয়াজহাহুর স্ত্রী। খবরদার, ইবাল্লাই ব্যবহার গইত্তে হুঁশিয়ারি গরিবা। কবরত্তুন আওয়াজ বাইরের দে, আবু যর গেফারি রে, আঁরা হনো নবীর কন্যারেও ন চিনি, হাসান হুসাইনর মারেও ন চিনি, শেরে খোদা আলীর স্ত্রীরেও ন চিনি। ইমান এবং আমল লইয়েরে আইলে আঁরার হাঁছে বাদশা, আর ইমান এবং আমল যদি বেকুশ অই গিয়ে যায়, এমন ভাবে ছাপ মারি গিয়ুম দে এক ফাশর আড্ডি আর এক ফাশদি বাইর গরি দিয়ো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ধোঁকা ন হাইয়ো। হডে 54তম বংশধর, আর হডে ডাইরেক্ট নবীর আওলাদ, হনো প্রকারর মধ্যস্থতা ছাড়া ডাইরেক্ট আল্লাহর পয়গাম্বরর কন্যা হযরতে ফাতেমারে যদি আমল গরি জন্নতত্তুন, জাহান্নামত্তুন বাঁচিতে হয় দে অয়, জন্নত ফাইবল্লাই, জাহান্নামত্তুন বাঁচিবল্লাই যদি আমল গইত্তে হয় দে অয়, আঁই শুধুমাত্র আওলাদে রসুলর ফোঁয়ারে এম্মাদান মিছিল গইল্লে জন্নতত যাইয়ুম, মুই ধুকাবাজি নয় নে? আওলাদে রসুলর আতত্তুন উগ্গুয়া 1 লক্ষ টিঁয়া দি হাইয়া আপেল কিনিলে জন্নতত যাইয়ুম মুই, অথবা জন্নতর এক্কান টিকেট কিনিলে দুনিয়াত থাইয়েরে জন্নতত যাইয়ুম মুই। ইয়াত্তুন বড় ধুকাবাজি আর অই ন ফারে। না, না, ইনত্তুন বেগ্গুন সরি আইয়ো, ইন অনরে ভুল বুঝার দে। ইসলাম ধর্মর নিয়ম অইয়্যে দে, যদি বাফত্তুন ইমান থাহে, ডাইরেক্ট ফোয়াত্তুন যদি ইমান ন থাহে, ডাইরেক্ট নবীর আওলাদ অইলেও জাহান্নামত যা ফরে, এইল্লা আছে না নাই? হযরতে ইব্রাহিম আলাইহিস সালাম সয়া, ইয়ার উল্টা বাফত্তুন ইমান নাই, ফোয়াত্তুন ইমান আছে। নূহ আলাইহিস সালাম বাফত্তুন ইমান আছে, ফোয়াত্তুন ইমান নাই। ডাইরেক্ট আওলাদে রসুল কেনান জাহান্নামত গেইয়্যে। আর কাফেরর সন্তান ইব্রাহিম আলাইহিস সালামরে আল্লায় খলিল বানাই লইয়্যে, সুবহানাল্লাহ। هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چو کنعان را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. এতল্লা ইসলাম ধর্মর সৌন্দর্য অইয়্যে দে, আমল গরিয়েরে যঅ। টিকেটর হাম নাই। ইন কি জাল বাঁধে নাকি? টিকেট দেহাই যাওয়ার কথা। ইন কি শোরুমত ঢুকার দে নাকি? টিকেট দেহাই যাওয়ার দে। ইন কি নোয়া নোয়া হদে ক্লাবত বিয়ে অয় যায় টিকেট সিস্টেম। যিবাত্তুন টিকেট আছে ইবারে ঢুকায়, টিকেট ন থাইলে যঅ গই এন হয়। জন্নত ইয়ান ক্লাব নাকি? টিকেট দেহাই ঢুকার দে। আর টিকেট ইয়ান লই হডে যাইবো, আর হবরত দিলে মেডিয়ার সাথে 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 গরি দিবো। এতল্লা ইন এব্বে ধুকাবাজি। ইক্কে ন। ইক্কে ন। হদ্দে না, নিশ্চিত হদ্দে জন্নত। কেনে? হদ্দে দরবার শরীফত্তুন হঅর টুরা আনিয়েরে দি। ইন ন বাক্কু। ইন এডে ভিতরে থাআ ফরিবো ইয়া। এডে থাইলে কিচ্ছু ন লইলেও হাম অই যাইবো। আর এডে নাই। এডে কোরআন শরীফ রাইলে কি? হ্যাঁ? এতল্লা ইসলামর সৌন্দর্য অইয়্যে দে ইয়ে। গরিয়েরে যঅ, নাম জুরাইয়েরে ন। হদ্দে অমুক মারা গিয়ে দে, জানাজার মইধ্যে যেদিন ব্যানার, বেহেশতত যাইবো। আর জনে হদ্দে অমুক মারা গিয়ে দে, নিশ্চিত জন্নতি। কেনে? হদ্দে জানাজা হনে ফরাইয়্যে হইতে, হনে? বড় হুজুরে। আহা, দেইক্কো নিয়া? এই হত ডইল্লা ধুকাবাজি। ইন কিচ্ছু ন। বন্যার মইধ্যে মানুষ যুন নাকি জানাজাও ন ফায়, কফনও ন ফায়, দফনও ন ফায়, ফানিত বাই গেইয়্যে, উন জাহান্নামত যাইবো নাকি? উন জাহান্নামত যাইবো নাকি? হাজার হাজার এমন মানুষ আছে যে যারার নসিবর মইধ্যে জানাজাও ন জুটে, কফনও ন জুটে, দফনও ন জুটে। কি লইয়েরে অহংকার গরদ্দে? নসিবত থাইলে জানাজা ফাইবা দে, নসিবত থাইলে কফন দফন ফাইবা দে, নসিবত যদি ন থাহে দে অয়, তকদিরত যদি ন থাহে দে অয়, কফনও ন মিলিবো, জানাজাও ন মিলিবো, দফনও ন মিলিবো। করোনাকালীন সময়ে দেইক্কি দে হাজার হাজার কোটি টিঁয়ার মালিক, লক্ষ লক্ষ কোটি টিঁয়ার মালিক, বড় ব্যবসায়ী, শিল্পপতি, বড় আলেম, আবেদ, বুজুর্গ দুনিয়াত্তুন গেইয়্যই। ফারার মাইনষে উদ্দু হই ন ফারে, আতিক্কা করোনা ফারাই বুলি কিয়ারে ন হইয়েরে, দুইজনে মিলি যাইয়েরে দাফন গরি আইগিয়্যই দে, এইল্লা হাজার হাজার ঘটনা আছে। এতল্লা অহংকার নয়, দুনিয়ার মইধ্যে কিছু গরিয়েরে যঅ, জানাজা কফন দফন কিছু ন অইলেও ভিতরে যদি ইমান এবং আমল মজবুত থাহে দে অয়, ভিতরে যদি ইমান এবং আমল মজবুত থাহে দে অয়, অনে জানাজা কফন দফন কিছু ন ফাইলেও আল্লাহর হাঁছে অনে বাদশার মতো সম্মানী অইবেন। সুবহানাল্লাহ। গরিয়েরে যা ফরিবো, ইসলামে ইয়ান হদ্দে। তো কি গরিয়্যুম? রবিউল আউয়াল তো এক মাস গেইয়্যই, শুধু এগোজা, নবী আইস্যে, নবী আইস্যে, ইয়ান হইয়্যে দে। এবার অইতে জীবনত বাস্তবায়ন গরো, যিন আইন্যে, ইন এক্কান এক্কান ফিট গরো। এ বছর এক্কান হইয়্যে দে তেলাওয়াতে কোরআন, কোরআন শরীফর তেলাওয়াত গরো। আর হনো গতি নাই দে, কোরআনর তেলাওয়াত গরো। মানুষ উগ্গা জাগাত মারা গেইয়্যে। এই যুগর সবচেয়ে বড় বুজুর্গ মৌলানা আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহি আলাইহি। ইবারে এলহামর মাইধ্যমে জানাই দিয়ে দে, ও অমুক জাগার মইধ্যে উগ্গা আল্লার অলি মারা গেইয়ে, তুঁই যাইয়েরে জানাজা ফরো গই। কি মারা গেইয়ে দে? আল্লার অলি। হুজুরে বলে দুঁরি আইস্যে, মাইনষত্তু ফুসার লর। ও এডে উগ্গা বলে আল্লার অলি মারা গেইয়ে দে, হদ্দে হো, ইবা অলি না। ইবা কি? হদ্দে ইবা দে ইতারে গরু চরাই দিবো। ইবা হদ্দে, আঁরে তো হইয়ে দে অলি। মাইনষে হদ্দে গরু চরায়। তই বাদে যাই যাই। যাইয়েরে জানাজা ফরগি। জানাজা ফরি মানুষ বেগ্গুনে হঅর। বউত জাগাত ফুসার লয়। ও ভাই, মানুষ কেন আছে? ইন ফুসার লইয়ে মানি, ইন লই হইজ্জা ন গরিয়ে। ফুসার কা লইয়ে, কাফের অই গিয়ে এন ন। আবার ফুসার কা ন লর, বেঈমান অই গিয়ে এন ন। ফুসার লইয়ে মানি অনরে বিফদত ফেলাইয়ে দে। আর যারগান তে বাঁচো গই। অনত্তু ফুসার লদ্দে এই মানুষ কেন আছে? তো অনে যদি মানুষ ইবা শুরু অইতে শেষ ফইয্যন্ত ফেশাব ফানা, ফেহানা অইতে ধরি সর্ব অবস্থাত ইবার ফোঁয়ারে ফোঁয়ারে তাই ভালা দেইক্কন দে, তইলে ভালা হইবান। আর যদি ইবারে এনে শুধু অল্ফ দেইক্কন দে, বউত হাম ইবার অনে ন দেহন, ন জানন, তে এদ্দুর মানুষর সামনে মিছা সাক্ষী দিলে। জানিলে হইলে অসুবিধা আছে না? মানুষ তো কাম আছে না, অসুবিধা আছে না? হনো অসুবিধা নাই। ন জানিয়েরে ভালা আছিল হইলে বাইজ্জো। হেতাল্লা জানিয়েরে হইয়ে। অথবা এন হইবা, ও আঁরা যেদ্দুর জানি এদ্দুর গম আছে, বাদ বাকিন আল্লায় জানে। এন হইবা দে। মানে, গম আছে কি? বউত জাগাত এইল্লা ফুসার লয়। আর এডেও বলে এই ফুসার টুসার ন লয়। এনে মাইনষে মাইনষে হোয়াহুয়ি গরের দে, হদ্দে মানুষ গম আছে। মৌলানা আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি হদ্দে ইবারে আল্লার অলি বলি কে হইল? ইবা তো উগ্গা দে গরু চরাইন্যা মানুষ, রাখাল। ইবা কিভাবে আল্লার অলি অইলো আঁত্তুন ফুসার লইবল্লাই? ইবার ঘরর মইধ্যে যা ফরিবো। মৌলানা আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি মারা গিয়ে দে মানুষ ইবার বাড়িত গিয়ে, ফর্দার আড়ালে বাড়ির মইধ্যে আছে দে বিবিরে ডাক মারের, ও মারা গিয়ে দে মানুষ ইবার স্ত্রী, আঁর নাম অইয়ে দে আব্দুল কুদ্দুস, আঁই আইস্যি দে আল্লার ফক্কত্তুন ইশারা ফাই, এলহামর মাইধ্যমে আল্লায় আঁরে জানাই দিয়ে দে, অনর স্বামীর জানাজা ফরিবল্লাই আঁই আইলাম। আল্লায় হইয়ে দে অনর স্বামী ইবা অইয়ে দে আল্লার ওলি। আঁই আইয়েরে ফুনিদ্দে ফুরা মানুষ বেগ্গুনত্তুন, ইবা গরু চরাইন্যা, এন হনো খাস আমল আছে নে, যিয়ান অনে জানিবান দে কি আমল্লান বেশ গইত্তো হঅ চাই। তহন বলে বউ ভিতরত্তু তাই ডাক মারের, হুজুর, আঁই অইলাম দে টেনশনত, এই টাইমর মইধ্যে আঁরে ইন হইয়েরে বেতাকা বাড়াই দিতে লাইগ্গন। হদ্দে, ও মা, আঁত্তুন দেরি অই যার গই, জিনিস্যান জাইনতাম চাইদ্দে, আঁই এক্কা নিজেও আমল ইয়ান গরিবল্লা চাইদ্দে। তহন স্ত্রীয়ে হদ্দে, হুজুর, আঁর স্বামী অইয়ে দে গরিব মানুষ, মানুষর উঅর ধানর উঅর, মানুষ অলর উঅর টিঁয়া লই লইয়েরে মানুষর গরু ছাগল ইন চরাইতো, কিন্তু এক্কান আমল অইয়ে দে, যেঁত্তে মসজিদর মাইকর মইধ্যে আল্লাহু আকবার, আল্লাহু আকবার হইয়েরে আজান দিবো, আমার স্বামীরে আর হনকিয়ে আটকাই ন ফাইত্তো, ফাঁচ ওয়াক্ত নমাজ ঠিক টাইমে ফইত্তো। ইয়ান অইয়ে দে বেগ্গুনে দেহে দে এইল্লা আমল। আরেক্কান আমল আছে দে, আঁই বাদে আর হনকিয়ে ন জানে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়ে দে, যেঁত্তে নাকি রাইতর শেষ ভাগ শুরু অইবো, 3টা 3:30টা বাজিবো, ঘুমত্তুন আমার স্বামী উডি যাগই, গোসল গরিয়েরে, উজু বানাই, দুই রাহাত নামাজ ফরিয়েরে, কিতাব উগ্গা খুলি, ওই অডা মাচার উঅত্তুন লইয়েরে, কিতাব উগ্গা খুলিয়েরে, ফরিত ন জানে, এনগরি চাই চাইয়েরে ওঁল আঁডাই আঁডাই আল্লার হাঁছে হাঁদে দে, পরওয়ারদেগারে আলম, ইবা অইয়ে দে অনর কালাম, আঁর মুখর মইধ্যে ফরিবল্লা হনো ভাষা নাই। আঁই হনোদিন কোরআন ইবা ন শিখি, ফরিত ন জানি। কিয়ামতর ময়দানত কোরআন ন ফরি বুলি হইয়েরে আঁরে বাজাই ন ফেলাইয়ন। আঁত্তুন মনে চার ফরিবল্লাই, কিন্তু আঁই ন জানি দে ফরিত ন ফারির। ও আল্লাহ, অনে আঁরে ময়দানে মাহশরর মইধ্যে আসামি ন বানাইয়ন। এন হই হই ফত্তি দিন রাতিয়া আল্লার হাঁছে হান্না ইবারে আল্লার ওলিয়ে রূপান্তরিত গরি দিয়ে। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن، ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں، کردار میں اللہ کی برہان، قہاری و غفاری و قدوسی و جبروت، یہ چاروں عناصر ہو تو بنتا ہے مسلمان، یہ چاروں عناصر ہو تو بنتا ہے مسلمان۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শেষ হতা অইয়্যে দে ইয়ান। আল্লাহর পয়গম্বর আগমন গরিগিয়ে, মিলাদুন নবী স্মরণ গরিবা, আলোচনা গরিবা, বিশ্বাস গরিবা, সওয়াব, বরকত, কল্যাণময়, ইমান বাড়িবো, মুহাব্বত বাড়িবো। তবে ইনর উঅর তাই ন যাইয়ুম মুই। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেই জিনিস বাস্তবায়ন গরিবল্লা ফাটাইয়্যে, ইয়াতলু আলাইহিম আয়াতি, কোরআনে মজিদর তেলাওয়াত সমাজর প্রত্যেকটা ঘরে ঘরে বাস্তবায়ন গরো। ও যুবক ভাই, 25 বছর বয়স অইয়্যে, 30 বছর বয়স অইয়্যে, memory card load গরি গরি এক গজা গান চর, এক গজা গান ফুনর, এক গজা উলঙ্গ বেহায়াপনা ছবি চর, ঠিক আছে, ইন শতানর ধুকাত ফরিয়েরে চা বাদ দেরি, হনোদিন অনত্তুন এক্কা গরি কল্পনা ন অইনে, 25 বছর হায়াতর মইধ্যে হনোদিন আঁই সূরা ইয়াসিন ন ফুনিলাম নে, সূরায়ে ওয়াকিয়াও ফুনিলাম নে, সূরায়ে আর রহমানর তেলাওয়াত নাই কেনে ন ফুনিলাম? অনে আস্তে আস্তে গান বাজনা ছাড়ি দন, আস্তে আস্তে ছাড়ি, ডেইলি 5খান মিনিটর ধরে কোরআনে মজিদর তেলাওয়াত ফুনন না। বড় বড় কারি অলে ফরেদ্দে, ছোড ছোড ফোয়া অলে ফরেদ্দে, এইল্যা তেলাওয়াত ইন আস্তে আস্তে ফুনন না। আঁই অনরে কসম গরি হইলে ইনশাআল্লাহ হানেস ন অইয়ুম। আঁত্তুন এক হতা দৃঢ় বিশ্বাস আছে, কোরআনে মজিদর তেলাওয়াতর আকর্ষণ ইবা এমন জিনিস দে, নিয়মিত 5খান মিনিট যদি কোরআনর তেলাওয়াত ফুনিলে, নিয়মিত 10খান মিনিট যদি নিয়মিত কোরআনর তেলাওয়াত ফুনিলে, আস্তে আস্তে গান বাজনা, সমস্ত উলঙ্গপনা, বেহায়াপনা, ইন বেগ্গিনত্তুন বাঁচি অনে একজন পাক্কা আশেকে রসুল বনিত ফারিবান ইনশাআল্লাহ। ও যুবক ভাই, ফারিবান ইনশাআল্লাহ? 5 মিনিট, 10 মিনিট, আঁই আজিয়াত্তুন 5 মিনিটর ধরে শুধু কোরআনর তেলাওয়াত ফুইন্যুম দে। রাতিয়া ঘুম যাইবার সমত সূরা আর রহমান হানর মইধ্যে লাগাই দি, এবার ঘুম যাও। গান লাগাই দি হইলে ঘুম যাও দে। কিরে, এইল্যা বেকুব কে গরর ভাই? এই অবস্থা যদি মওত আই যায় গই, কিয়ামতর ময়দানত কুটি কুটি মাইনষর সামনে গান ফুনি ফুনি উডা ফরিবো দে না? যে যে অবস্থাত মারা যাইবো, ইবারে হাশর গরিবো দে এই অবস্থাত। গান ফুনি ফুনি মরর, অডে গান ফুনি ফুনি উডা ফরিবো। কোরআনর তেলাওয়াত ফুনি ফুনি ঘুম যও, এডে কোরআনর তেলাওয়াত ফুনি ফুনি উডিত ফারিবো। এ হাম ন গরিবো না ভাই? নিয়মিত কোরআন শরীফর তেলাওয়াত ফুনো। শুধু এক গজা ফুনাত তাইলে ন অইবো, শিখো। কিল্লা গরিবার লাগে শিখা ফরিবো দে। উগ্গা হুজুর রাহি ফারো। মসজিদর ইমাম সাব, মুয়াজ্জিন সাবর এডে যাইত ফারো। হুজুর, আঁরে নামাজর যে সূরা উন ফরা ফরা হামাহাই, উন এক্কা আঁরে শুদ্ধ গরাই দন। এই নিয়মিত কিছু কিছু কোরআন শরীফর তেলাওয়াত প্রত্যেকটা ঘরত বাস্তবায়ন যদি অই যায় গই, তইলে নবুয়তর কর্মসূচির প্রথম মান বাস্তবায়ন অইবো। আরো তিন্নান আছে। ইন আস্তে আস্তে ধাপে ধাপে বাস্তবায়ন গইল্যে তো হনো বতে আঁই এদ্দে উম্মতর লিস্টির মইধ্যে ঠিক্কম। আশেক ইন আরো বউত ফরত। আগে উম্মত রক্ষা গরো, আশেক তো ইন আরো বউত উঅরে। আল্লাহ আঁরা বেগ্গুনরে নবুয়তর প্রথম কর্মসূচি, প্রত্যেকজনরে কোরআনে মজিদর তেলাওয়াত সমাজর প্রতিটা স্তরত বাস্তবায়ন গরি বিশুদ্ধভাবে শিখিবার আল্লাহ তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ও দোয়া গরি যও, দোয়া গরি যও। এডে যারা সহযোগিতা গইর্গে, এডে পার্শ্ববর্তী কবরস্থানত বউত মুরব্বি অল শুই থাইক্যে, বিশেষ গরি এই এলাকার যেদুকুন উলামায়ে কেরাম অল, মরহুম হযরত মাওলানা ইউনুস সাব, মাওলানা নেসার আহমদ সাব সহ আরো যেদুকুন উলামায়ে কেরাম, এলাকার মুরব্বি অল, জোয়ান অল, যারা কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে জন্নতর বাগান বানাই দউক। যারা মাহফিলত সহযোগিতা গইর্গে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক, আমিন। হক্কান এলান ফুনন, আগামী 28, 29 নভেম্বর জামিয়া ইসলামিয়া পটিয়ার সভা। 16ই নভেম্বর শনিবার দোহাজারী মাদ্রাসা যেডে আঁই থাহি, ইয়ানর সভা। তারফরে নভেম্বরর 7, 8 জিরি মাদ্রাসার সভা, 22 তারিখ হাটহাজারী মাদ্রাসার সভা, 7ই ডিসেম্বর বৈলছড়ি মাদ্রাসার সভা, 21শে নভেম্বর চাম্বল মাদ্রাসার সভা, এইল্যা আরো যেদ্দিন আতরাফত। এডিয়া সভা। আচ্ছা, সভার তারিখ আছে নয়, এইল্যা আতরাফত যেদ্দিন সভা আছে, ইন বেগ্গিনর মইধ্যে যাইবান এবং মাদ্রাসার লাই দোয়া গরিবান, এই মাদ্রাসা ইয়ানর লাই। আল্লাহ তাআলা কবুল গরুক, আমিন। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله الطيبين وأصحابه الطاهرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইসলামী দাওয়াতি কাফেলার উদ্যোগে আজিয়ার এই মাহফিলরে কবুল ফরমা। ইয়া আল্লাহ, যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিগিয়ে, ইয়া আল্লাহ, বিশেষভাবে দোয়া চাইয়ে, যার বাড়িত হানা ফিনার ইন্তেজাম গরিগিয়ে, আল্লাহ, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি এই পার্শ্ববর্তী কবরস্থানর যেদুগ্গুন মুরব্বি অল শুই থাইক্যে, আল্লাহ, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার এই মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মধ্যে বখশিশ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তাইয়্যিবা দান ফরমান আল্লাহ, শরীলর সুস্থতা নসিব ফরমান আল্লাহ। আঁরার মা বাফর জিন্দেগির গুনাহ মাফ গরি দঅ, দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ, চাচা চাচির গুনাহ মাফ গরি দঅ, ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দঅ। আঁরার ফোয়াছারে কবুল ফরমঅ, আঁরার আহলে আয়ালর জিন্দেগির গুনাহ মাফ গরি দঅ। আল্লাহ, হনো ফুজ্জিয়র হারনে মা বাফরে সমাজর মইধ্যে লাঞ্ছিত ন গরিবেন আল্লাহ। সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দিয়ো। আয় আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমঅ, দুনিয়াত ইজ্জতর সামান, আখেরাতত নাজাতর সামান বানাই দিয়ো। আয় আল্লাহ, আজিয়ার এই মাহফিল ফুরা এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দিয়ো। আয় আল্লাহ, যেই মাদ্রাসার মাঠর মইধ্যে মাহফিল অর, মাদ্রাসারে কবুল ফরমঅ, যত জরুরত আছে গায়েবত্তুন ব্যবস্থা গরি দঅ, শেষ রাতিয়া উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই এলাকার যেদুগ্গুন মুরব্বি অল অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ, কর্জদার অলর কর্জ পরিশোধ গরিত্তারে ফান তৌফিক দান ফরমঅ, উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদীর ব্যবস্থা ফরমঅ, সারা বিশ্বর সমস্ত মজলুম মুসলমান অলরে সাহায্য ফরমঅ, জালেম অলর হেদায়ত তাইলে হেদায়ত দান ফরমঅ, হেদায়ত ন তাইলে আসমানি ফয়সালা নাজিল ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমঅ। আয় আল্লাহ, হালাল তরিকায় রুজি রোজগার গরি ফুনরায় স্বদেশর মইধ্যে আগমন গরিবার তৌফিক দান ফরমঅ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমঅ। পার্বত্য চট্টগ্রামরে সমস্ত ইহুদি খ্রিস্টান অলর ষড়যন্ত্রত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম মুই, আঁরা বেগ্গুনরে খাতেমা বিল ঈমানর দৌলত নসিব গরিবেন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.